月夜，刘方平。更深月色半人家，北斗阑干南斗斜。今夜偏知春气暖，重生新透绿窗纱。这首诗的意思是说，夜色深沉，月光斜照半边庭院，北斗星横在天上，南斗星也已西斜。今夜出乎意料地感觉到了初春暖意，还听得见虫叫声穿透绿色窗纱。再读一遍。月夜，更深月色半人家，北斗阑干南斗斜。今夜偏知春气暖，重生新透绿窗纱。